มื้อนี้เฮ็ดเมนูปิ้งเป็ดกินพี่น้อง แซ่บๆ นี่มื้อนี้ จวดจวด เมนูปิ้งเป็ดปิ้งไก่ ไปเอาน้ำไหม เห็ดกบว่าซั่น อุ้ย ฮะ เอือบเรียบร้อย รอท่าเลย ปิ้ง แซ่บๆ มื้อนี้ กบนี่ รอท่าแต่ผัด ผัดกะเพราเพิ่นว่า นี่เครื่องเทศเพิ่น แซ่บๆ โลดมื้อนี้ ดังไฟควันกุบ มีข้าวต้มหน่อไม้พุ้นนะ แต่ทีเด็ดของเฮานี่ ซี้นแคนี่ ตัวทีเด็ดของเฮา นี่ เบิ่งคักๆ เด้อพี่น้องเด้อ แซ่บคักอีหลีอันซี้นแคนี่ ผู้ใดบ่เคยกิน โอ้ย นี่ๆๆ เห็นบ่ นี่ หนังเพิ่นนี่ก็หนาคือกับถุงข้าวพายเลย นี่ปิ้งเป็ดเฮา หอมๆ บ่ฮู้ว่าไปเอือบจั่งใด แซ่บคัก บ่เค็มบ่จาง พอดี มาเบิ่งนำกันพี่น้อง ทีเด็ดนี่คือซี้นแคนี่ โอ้ แซ่บคัก หอมจ่วยๆ หนังเพิ่นนี่หย่ำกึดๆ คักอีหลี นี่เริ่มสิสุกแล้วบัดนี้ มันสุกแล้วก็จัดการมันโลดแล้ว ความแซ่บมันสุดในนี่ เป็ดน้อยๆ จ่อยๆ ซะ แบบแห้งๆ เฮาดังไฟ เฮาปิ้งนี่ก็บ่มีไหม้อีก น้ำมันบ่ย้อยหลายหั้นนะ นี่ผัดเผ็ดกบเพิ่นก็แซ่บๆ นำกันเด้อพี่น้องเด้อ จบเท่า